안녕하세요. 예, 저는 핑크 아빠입니다. 예, 옆에는 누구신가요? 예. 저는 말강이입니다. 오늘 할 게임 설명해 주세요. 설명. 99일 야간 수업입니다. 무서운 게임이 아니에요. 무서울 것 같은데. 자, 일단은 어디로 가요? 1번 만들기. 1번으로 잠깐만. 출구 잠깐만. 잠깐만요. 없어졌어. 저기요. 빨강이가 없어졌어. 빨강아 어디 갔어? 빨강이 없어졌어요. 여러분, 빨강이 찾아주세요. 아, 저기 있네. 다시 왔네. 5명으로 시작하도록 하겠습니다. 만들기. 들어갔습니다. 예, 나도 들어왔다. 예. 얘들아, 일로와. 5명에서 잠깐만, 뭐야 이거. 5명 됐다. 99일 야간 수업 시작합니다. 99일 동안 생존해야 되는 거야? 이거 어떻게 해야 되지? 서바이벌 99 나이트. 나무를 베래. 나무를요? 여기 있다 나무. 여기 나무 있다. 나무 캐. 여기 보세요. 레드 잘합니다. 나무를 캐고 있어요. 열심히. 도끼 들어. 도끼? 도끼가 어디 있는데? 여기 있잖아. 여기 하얀색. 하얀색? 두 두 번째. 번째. 이게 도끼구나. 같이 해보겠습니다. 이게 레드랑. 오, 불을 켰대 누가? 생방송 현직 특집. 우리는 생방송이야 지금 생방송. 낡은 나무 있다. 나무 캐줘. 오, 잘랐어. 로그 하나 들어. 로그 하나 드셈. 들었어. 2개. 저기 있다. 저기다 넣으면 되나? 물어. 친구가 사망했대. 일단은 나무를 조금 더 캐자. 나무 조금 더 캐. 형. 이거 어떻게 하는 거야? 일단 레드를 따라가 봐야겠다. 야생에서는 나무를 캐야지. 들었다. 나도 불을 지킬 수 있어. 부활해야 텐데 내가 부활해줄게. 로보스 대 로벅스. 로보스가 필요하대. 로벅스? 우리 로벅스 없잖아. 로보스 없으니까 부활을 못하는 거. 아쉽다. 우리도 로벅스 했었으면 좋겠다. 그러게 말이야. 그런데 로보스는 낭비잖아. 맞아. 낭비하면 안 되지. 낭비면 어쩔 수 없지. 자, 나무 캐기. 일단은 나무를 캐야 돼. 야생에서는 나무를 캐야 한다. 오케이. 뭐야? 좋아. 나무 뚫었어? 여기 주머니 안에 나무 들었어. 그래? 봐. 오케이, 좋았어. 네. 한 방에 되지. 주머니에 넣을게. 나무를 캐가지고. 5개까지 들어가. 와우. 밤이 다가오고 있대. 오, 어떡해. 하기 어렵고. 나 나무 하나 더 잘라갈게. 뭐야? 주머니에 넣은 상태에서. 밤이 됐다. 무서워. 밤이 되면 뭐가 나오는 거 아니야? 사슴이 나오는 건 아니겠지? 나 여기 불 옆에 있을래. 무서워. 뭐야 이거? 온다. 저기 봐. 사슴 있어. 사슴? 저 보여? 사슴이다 사슴. 왜 사슴에 걸리면 어떻게 되는데? 걸리면 잡히는 거지. 진짜 가봐야지. 형 잡힐 거야. 도망쳐.
안 오는데? 안 와. 그지? 뭔 소리야? 이상한 소리 났어. 사슴 갔다. 사슴 봤어? 저기 봐. 누랑 공룡아이. 이거 봐. 그러게. 이거 어디야? 미치붕이. 누락댐. 실종댐이래 실종댐. 그렇구나. 어쨌든 무서우니까 불 옆에다 있어야지. 스윙. 아침 됐어. 아침이 됐으니까 일단은 저거 나무 캐다. 이거 완전 일하는 게임이야. 어디 들어있지? 상점. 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 됐다. 달려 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 달려. 가장이지. 90이다 90. 정답 90 올렸어. 그래? 우리 100을 조달했습니다. 메디코 줬습니다. 예. 소방관을 획득했어요. 뺐지 얻었다 뺐지. 소방관. 야 뺐지. 예. 이게 뭐야? 뭘 해야 되는 거지? 오, 토끼발이 필요하대. 토끼발. 토끼발? 토끼발 어떻게 찾아? 제 토끼 잠깐만, 아니야? 이거 토끼발 아니야? 토끼를 없애면은 토끼발이 나오지 않을까? 나 나무는 굉장히 중요하지. 오, 나무 깼다 나무. 상점. 빨강 어딨어? 저기 있다. 나무 세 개다 나 나무. 오, 여기 토끼 있다 토끼. 토끼는 잡아야 돼. 토끼는 잡아. 너는 이제 끝났어. 와, 토끼들이 있다. 상점. 다시 아침이 온 것 같은데? 카니발이 아무데 있다. 카니발이 뭐야? 카니발 서커스 아니야? 그래? 상점. 됐다. 다섯 개 꽂혔다. 내가 토끼고기 구웠어. 나 줘. 내가 먹을게. 냠냠냠냠. 냠냠냠. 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 짭짭짭짭 나도 못다. 짭짭짭짭짭짭. 달리기 중지하고 스프레이 달리기 있어. 냠냠냠. 저기 있다 나무 캐자 나무. 나무. 오, 당근 나왔다 당근. 당근은 뭐야? 당근 먹는 거 아니야? 먹기. 당근도 구워지나? 한번 구워봐. 구워서 당근 맛있겠다. 뭐야 안 구워져. 뭐야 당근 안 구워져. 그냥 먹어야 되나? 당근은 그냥 먹는 건가 봐. 맞아. 채소는 구울 수가 없지. 실제에서도 구울 수가 없어. 그렇군. 그러니까 그냥 먹어야 돼. 쪽쪽쪽쪽쪽. 와, 농장에 토끼들이 많네. 이 녀석. 토끼 잡았다, 토끼. 이런 토끼 학살자. 상자. 자, 이제 요리하러 가자. 요리. 자, 적당히 토끼 다그다.
먹고 형이 저거 먹어. 뭘 먹어? 저거 토끼고기. 없는 아니 여기 있잖아. 없는데? 아니 여기 있잖아. 이거 내가 구운 거. 이거 못 먹어. 네가 떨어뜨려 줘야 먹지. 아 진짜. 못 먹는다니까. 여기. 아니 왜 도망가? 여기 있다고 여기. 토끼고기. 내가 먹을 수가 없어요. 떨어뜨리기는 어떻게 하지? 언드래그를 써야 되나? 됐다. 형 여기 토끼고기. 했어요? 그렇지. 이렇게 하면 먹을 수 있지, 내가. 밤이 왔어. 밤이다 밤. 아이템 제작. 숲한 어딘가. 야, 빨강아. 이거 보니까 나무가 많아야 돼. 뭐? 나무가 엄청 많아야 될 것 같아. 그래? 나무를 열심히 캐야 될 것 같아. 근데 밤이 되니까 너무 무서운 것 같은데. 나무 어디 갔지? 나무? 난 나무 하나 찾았고, 예. 나도 나무 찾아야 되는데 여기다 나무 캐자 나무. 나무를 나무, 주머니에도 상자. 좋아. 다섯 개 됐다. 나무 5개. 상자. 아이템 제작. 맵. 맵을 만들 수 있대. 5개, 3개 있으면은. 왜? 공예 후. 뭐야? 뚝딱. 뭐야? 나무가 부족합니다. 내 나무 많이 가져왔어. 뭐야, 나도 나무 많이 가져왔는데? 나는 5개나 꽉 찼는데? 저장 해제를 해야 되나? 맵 만들어 볼까? 뭐야? 나무가 없대. 잠깐만, 이렇게 써야 되는구만. 아이템 제작. 제작했어. 오, 대단해. 제작했어. 내가 제작했어요. 어떻게 한 거야? 이거 이렇게. 나무 있지. 이거를 하면 돼. 이렇게 붙이면 돼. 이렇게 해서 아이템 제작. 예. 어떻게 하는지 알려줄까? 이렇게 붙여야 돼. 짠, 어때? 좋은데? 이렇게 하면은 낡은 침대도 있어? 침대는 무조건 사야지. 침대는 무조건 만들어야지. 자, 나무를 뭐야 왜 안 돼? 나 보급 상자 만들었어. 이거 상자. 형 나무 묻어다. 이거 나무 어떻게 많이 캤어? 나는 주머니가 업그레이드 했거든. 주머니? 어떻게 업그레이드 한 거야? 아까 토끼발 주니까 이거 해주던데. 근데 보급 상자 이건 뭐야? 아이템 제작. 난 침대를 만들겠어. 나무가 부족하네. 내가 나무 캐올게. 기다려봐. 나무 20개나 있어야 하는데 나무 20개. 20개나? 너무 힘든데. 보급 상자. 여기서 뭐 하는 거야? 보급 상자 열기. 짠. 붉은지 너무 늦었어요. 오늘 요리 하나 봐. 요리? 보급 상자. 늑대네 이놈. 오케이. 늑대를 내가 혼내줬지. 토끼 함.
지는데. 잠깐만, 일단은 맵을 지도를 세우자. 지도를 들어 하면은 뭐야 왜안 돼? 여기서 오늘 공격 올 거래. 이럴 수가. 뭐야 잠깐만 나툭 걸렸어. 툭 걸렸어 이거 뭐야 툭 걸렸어. 잠깐. 스테이크. 잠깐만 나툭 걸렸어. 잠깐. 뭐야 너? 툭 걸렸어. 아 뭐야? 걸렸어. 자기 부활. 19. 잠깐만 0이 되면은 부활하겠지? 어쩌마 0이 되면은 나 부활할 수 있어. 자기 부활. 뭐야? 이상한 애도 왔어. 뭐야? 뭐야? 나 부활 못해. 아니 진짜. 네. 아 여기서 끝. 이거 너무 어렵습니다. 어려워요. 모두 부활시키세요. 너무 그러면은 이거 안돼 죽었다. 방신도다 방신도. 그러니까요. 와 죽었다. 오늘은 일단 여기까지. 네 일단은 우리는 여기까지 하도록 하겠습니다. 예, 이거 너무 어려워요.